지금 쿠팡에 들어가서 한경희 선풍기 검색해보세요. 남성분들 여름철 거실 에어컨을 켜지만 내 방에서 컴퓨터 게임할 때 덥지 않으신가요? 에어컨 오래 켜면 전기세 폭탄으로 엄마한테 등짝 스매싱 맞죠? 이럴 때 한경희 선풍기 써보세요. 초미세풍으로 바람이 부드럽고 은은하고 리모컨 조작과 발터치 버튼으로 손이 자유롭습니다. 또한 높이와 각도 조절이 가능해 원하는 방향으로 바람을 보낼 수 있습니다. 애기들 방에 켜놔도 저소음으로 숙면에 최고입니다. 여름엔 전기세 아끼고 사계절엔 공기순환용으로 활용할 수 있어 스마트한 선택. 한경희 리모컨 선풍기 딱입니다.